నా లైఫ్లో ఇంతవరకు ఇంత బెస్ట్ పర్ఫార్మెన్స్ చూడలేదు. They found him. shadows breathe. An evil energy rules the air you inhale. Here, blood is currency, and the hunt never stops. వారు గలిలయకు ఎదురుగా ఉండే గెరాసేనీయుల ప్రాంతానికి వచ్చారు.
యేసు సర్వోన్నతుని దేవుని కుమారుడా, నాతో నీకేం పని? నన్ను శిక్షించొద్దు, నన్ను వదిలిపో. నీ పేరేమిటి? సేనా. ప్రభు, మమ్మల్ని పాతాళలోకానికి పొమ్మంటున్నావా? ఆజ్ఞాపించద్దు. అదిగో ఆ పందిరి మందులోకి వెళ్ళేలా ఆజ్ఞాపించు. నీ ఆజ్ఞ లేనిదే ఏదైనా జరుగునా? నీ కంచె దాటగా శత్రువుకు సాధ్యమా? నీ ఆజ్ఞ లేనిదే ఏదైనా జరుగునా? నీ కంచె దాటగా శత్రువుకు సాధ్యమా? మా దేవా, నీవే మా తోడుంటే అంతే చాలు. అపవాది తలచిన కీడులన్నీ మేలైపోను. మా దేవా, నీవే మా తోడుంటే అంతే చాలు. అపవాది తలచిన కీడులన్నీ మేలైపోను. ఏమైనా చేయగలను, కథ మొత్తం మార్చగలను. నీ నామముకే మహిమంతా తెచ్చుకొందువు. ఏమైనా చేయగలను, కథ మొత్తం మార్చగలను. నీ నామముకే మహిమంతా తెచ్చుకొందువు. యేసయ్యా, యేసయ్యా, నీకే నీకే సాధ్యం. యేసయ్యా, యేసయ్యా, నీకే నీకే సాధ్యం. యేసయ్యా, How many had goosebumps? How many were scared? Okay, so they put so much realistic. Come, Raj. Okay, I told Raj, this is my concept, this is my thought, because when I was praying for abide, this is the thought that the Lord gave, because Bible says, Jesus came for that one soul. For that one soul. He didn't ask, he didn't pray, he didn't. But Jesus came for that soul. All this resembles our legions. Because so many demons were there. He was cutting down, he was rejected, he was humiliated. It was not his mistake, but the demons that were inside him ruled his life, ruined his life, and broke his life. But Jesus came for that one soul. That's the message. Jesus comes for one soul, no matter wherever you are. No matter however you are, how much things have tied you, he will come for you. He will chase over you, he'll chase for you, he'll come for you. And I just told Raj, this is what I want. And these guys have poured their heart. They were very busy. He carries that replica of Jesus. Okay, so overall, they did a great job. But what I want to get the message, and I didn't know everything, but they fit the song so perfectly. Okay, they sing the song so nicely, and truly, now Jesus,
who changes the story on your t-shirt deserves it. Okay. తమ్ముళ్ళు ఇరగదీశారా మీరు, చించి పడేశారు అసలు. ప్రైజ్ ద లార్డ్, హల్లెలూయా. ఇట్ వాస్ సో టెరిఫైయింగ్, ఇట్ వాస్ సో స్కేరీ. పాస్టర్, హ్యాట్స్ ఆఫ్ టు యూ, ద వే యూ హ్యావ్ థాట్ అబౌట్ ఇట్, రియలీ అమేజింగ్. నాకు అసలు అక్కడ కూర్చొని ఐ వాజ్ అబౌట్ టు గెట్ వెరీ ఎమోషనల్. అసలు ఎంత అద్భుతంగా, ద వే హ్యావ్ థాట్ అబౌట్ ఇట్. వాళ్ళు పర్ఫామ్ చేయడం ఇంకొక ఎత్తు అసలు. ఎక్కడ వెళ్ళిపోయారు వాళ్ళు? గాడ్ బ్లెస్ దెమ్ అబండెంట్లీ. నిజంగా వాళ్ళు చూస్తుంటేనే భయం అయిపోయింది అసలు. బట్ ఆఫ్టర్ వాళ్ళు పర్ఫామ్ చేస్తున్నప్పుడు ఇంకా హీరో ఎంట్రీ మాత్రం అదిరిపోయింది అసలు. ఆమేన్. మన జీవితంలో కూడా ఏసై అట్లే ఎంట్రీ అవుతారండి, రైట్ టైంలో. హల్లెలూయా. రైట్ మూమెంట్, రైట్ మూమెంట్. At the right time, Jesus will enter. He will change the whole story. Once again, can we all give it up to dear brothers? Amazing. God bless you. God bless you. Amazing. నా లైఫ్లో ఇంతవరకు ఇంత బెస్ట్ పర్ఫార్మెన్స్ చూడలేదు. అమేజింగ్. ప్రైజ్ గాడ్, ప్రైజ్ గాడ్. నేను కొరియోగ్రఫీ అంటే చిన్నపిల్లలు వచ్చి డ్యాన్స్ చేస్తారు అనుకున్నాను. అరే టైం వేస్ట్ కదండి అనుకుంటున్నా మనసులో. చూస్తే వీళ్ళు బాబా, సో హ్యాపీ ఫర్ యూ. దేవుడు ఇంకా మీరు చాలా గొప్పగా వాడుకున్నాడు గాక. ఇలాంటి అందరిని భయపెట్టి అందరిని రక్షణ వైపు తీసుకురండి. ఆమేన్. ఇలాంటిది ఇక్కడే కాదు, చాలా చోట్ల పర్ఫామ్ చేయాలి, దేశవ్యాప్తంగా మీరు పర్ఫామ్ చేయాలి. దేవుడు మీరు గొప్పగా వాడుకున్నాడు గాక. దేవుని ఆశీర్వాదం మిమ్మల్ని మీ మీద ఉంటుంది గాక. గాడ్ బ్లెస్ యూ, గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని నిలబెడతాడు. ఇందాక మీరు చెప్పిన సాక్ష్యం కూడా చాలా గొప్పది. పడిపోయిన చోటే తిరిగి దేవుడు నిలబెట్టాడు మిమ్మల్ని. ఇంకా దేవుడు మీ ద్వారా ఇంకా గొప్ప కార్యాలు చేయబోతూ ఉన్నాడు. ఆమేన్.